హలో అందరికి, వెల్కమ్ టు కిచెన్ టేల్స్. ఈరోజు మార్నింగ్ నేను టీవీలో చికెన్ ఫ్రై ఎలా చేసుకోవాలో చూశాను. మనం కూడా ట్రై చేసి చూద్దామా? ముందుగా ఒక బౌల్లో కడిగిన చికెన్లో సాల్ట్, కారం, అల్లం వెల్లుల్లి పేస్ట్, ఇంకా తగినంత స్పైసెస్ కూడా తీసుకొని బాగా మ్యారినేట్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్లో ఆయిల్ వేసి మ్యారినేట్ చేసుకున్న చికెన్ని బాగా ఫ్రై చేసుకోవాలి. ఈ చికెన్ని మనం కొరియండర్ ఇంకా లెమన్తో గార్నిష్ చేసుకోవాలి. అంతే, మన చికెన్ ఫ్రై రెడీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ ఫాలో.